風咧。喂，𠊎在這位哦，細風神，𠊎在這位。 吉婆，你做麼个啦？較細聲兜仔啦！ 細風神，𠊎在這呀！ 吉婆， 細風神， 你看見麼个啦？ 欸，你在這位哦！ 哎喲，吉婆，莫過喊咧啦，還吵哦！ 花樹精飛走咧！ 吉婆，較細聲兜仔啦！ 花樹精飛走咧！ 吉婆，你下來啦！ 毋過，細風神，佢來咧啊！欸，你看，佢飛到樹林該片去咧！欸，𠊎煞煞下去。 吉婆，你在屋下底啦，𠊎來下去拈嘛，𠊎這下就下去哦。 愛細義兜哦。 好啦。拜託伯公保庇喲。等一下。口水。 誰呀呢？ 來啦，𫣆俚先摎伯公講哦。 啊，花樹精係𠊎姨婆个呢。 伯公神明，你屋頂項个花樹精係姨婆个哦。這下可欣愛摎佢拿轉去咧。先來摎伯公請示。 啊？起風咧！飛起來咧啦！ 哦，這吹个麼个風啊？很奇怪哦！驚啊！ 分𠊎啊！ 做麼个啦？你係麼儕？這有騙你个！ 喂，來啊，來尋𠊎啊！你係講做得尋著𠊎，𠊎就還分你。來啊，來啊，總你來啊！哈哈，來啊，來啊！哈哈哈哈！ 你到底係麼儕？𠊎就係人講个該个細風神喲！來啊，尋著𠊎，𠊎就還分你兜哦！ 你討回哦，該有騙你个東西，莫走啊！ 𠊎毋會走了啦 ！𠊎乜係呢。你看！ 啊，細人啊，𠊎等下啦！𠊎真个走毋贏了啦！ 歇睏一下啦。你看，雲走到恁遽，佢定著在頂背哦。 啊，實在還高呢。佢恁會飛，𫣆俚仰會尋會著呢？ 𫣆俚來去鳥仔食堂，尋佢兜來𢯭手啊！鳥大哥啊，你看啊，你看，還濕答答仔。啊，係若爸小孩，你莫走過噴口水了啦，當屙糟，你知無？ 大家好。 𠊎兜哪有好，當毋好啦！ 啊，你兜做麼个在該上草皮背啊？ 還毋係為著風啊，無半點風啦！你兜看啊，米粉都還濕答答了啊！ 毋去乜毋得佢走。 明明這隻時節，早就會起九降風了啊！毋知仰仔咧，連樹椏都無停動，可能米粉摎柿仔強強會壞忒咧。 唉，死無命了哪！係講再過恁樣下去吼，餐廳早晚定著愛收收起來啦。 𠊎兜知哪位有風哦！𠊎兜就係為著細風神來个哦！ 哈，係哦！ 欸，在哪位啊？ 跈𠊎兜來去哦！ 還高啊！ 無無無啊 ！𠊎驚過咩？ 有看著無啊？ 哦。 有看著無啊？佢个頭那毛翹翹哦！ 頭那毛翹翹，連隻粉角影都無看著哦！細風神，愛出來啊！哦，哎喲，頭那毛翹翹，應該就係佢。嘻嘻嘻嘻。好，𠊎看著你了。哎，捉著佢了！ 哼，哼。 嘿嘿，猴牯佬啊，𠊎實在還暢，還過癮啊！ 哼，係哪，𠊎嘛知你上去當暢，𠊎都下頭收線，收到強強會戇忒。下擺哦，換𠊎上去啦！ 細風神，分𠊎兜尋著了吼！ 這下，你做得摎花手巾還分𠊎了吼！哦，講話愛算話哦，還分𠊎啦！ 該你兜。 欸，佢兜還𠊎啦！ 該你兜這下愛走了哦。 嗯，𠊎兜愛轉屋下了。 該你下到還做得共下搞無？ 有好搞？ 哦。 啊，著了啦，敢做得拜託你去摎鳥仔食糖起風無啊？ 哦。 來去啦，細人仔！